속에서도 높은 산에서도 혹시 힘들 때도 의심될 때도 어디가 날 둘러싸 지쳤을 때도 찬양의 능력으로 승리하리라. 고급 있는 나는 주를 찬양. Praise the Lord, oh my soul. Praise the Lord, oh my soul. 주님을 느낄 때도 그렇지 않아도 변함없이 저 찬양 주 가슴에 소리 이상의 소리 승리의 무기 여리고 무너뜨린 승리의 찬양 호흡 있는 나는 주를 찬양. Praise the Lord, oh my soul. Praise the Lord, oh my soul. 살아계신 주 찬양하리 나는 멈출 수 없네. Praise the Lord, oh my soul. Praise the Lord. 호흡이 있는 모든 자마다 영어를 찬양하시오다. สวัสดีค่ะ 네, 안녕하세요. ชื่อน้ำนะคะ 남입니다. ก็สวัสดีทุกคนแล้วก็ขอบคุณอีกครั้งหนึ่งที่ได้มาเจออีกรอบหนึ่งค่ะ 여러분을 만나서 감사하다는 표현을 하고 싶습니다. ก็วันนี้น้ำขออนุญาตใช้ภาษาไทยนะคะ 오늘 제가 태국어로 말해도 됩니까? แต่ก็ขอบคุณที่มีอาจารย์ของน้ำที่คอยเป็นล่ามให้ค่ะ 그리고 옆에서 통역해 주셔서 감사합니다. นี่คืออาจารย์ของน้ำนะคะ 저희 목사님이십니다. ก็สิ่งหนึ่งที่น้ำอยากจะมาวันนี้ก็คืออยากจะขอบคุณพี่น้องทุกคนที่อยู่ที่นี่ค่ะ 여기 계신 분들께 항상 마음으로 감사하고 있습니다. แล้วก็มีหลายคนที่ไม่ได้มาที่นี่ก็อยากจะขอบคุณเหมือนกันค่ะ 여기에 오시지 않은 성도님들도 함께 감사해 하고 있습니다. จริงๆแล้วมีหลายอย่างที่น้ำก็อยากจะบอกกับพี่น้องของเราทุกคนที่อยู่ที่นี่ 그리고 여기 계신 분들께 하고 싶은 말이 있었습니다. ก็เมื่อกี้ตอนที่เราได้ดูวิดีโอไปนะคะ 우리가 비디오를 봤을 때 นั่นคือส่วนหนึ่งของทุกคนค่ะ 지금 본 비디오는 우리가 함께한 맺은 열매들입니다. ไม่ใช่เป็นเพียงแค่น้ำคนเดียวที่ทำในสิ่งนี้ 제가 혼자해서 맺은 열매가 절대 아닙니다. แต่น้ำทำสิ่งนี้ไม่ได้เลยถ้าไม่มีพี่น้องของเราค่ะ 여러분이 없었다면 저는 할 수 없었을 것입니다. โดยเฉพาะพี่น้องยงอินที่อยู่ที่นี่ 그리고 특별히 용인교회 성도들이 여기 있었기 때문에 ทำไมน้ำถึงพูดแบบนี้ 제가 이렇게 말하는 것만 아닙니다. เพราะว่าหลังจากที่จบโคโรนา 코로나가 마치고 나서 ก็บ้านนี้มีรักเราก็มีค่าใช้จ่ายที่เพิ่มมากขึ้น 아가페 하우스의 사용 비용이 많아졌습니다. ตอนที่เราช่วงที่เราอยู่ในวิกฤตโคโรนาเราก็ได้ลด 50% 우리가 코로나가 닥쳤을 때는 50% 정도로 운영을 하고 있었습니다. ในค่าใช้จ่ายค่าครองชีพค่ะ 그래서 이제 생활비에 대한 거기를 운영하기 위한 50%를 네, 자금입니다. แต่ในเมื่อจบโคโรนาแล้วค่าครองชีพก็กลับมาเหมือนเดิมก็คือ 100% 근데 코로나가 끝나고 나서 그 관리비와 임대비와 사용 비용들을 100% 내야 했습니다. นั่นก็คือว่าต่อเดือนน้ำต้องจ่ายค่าที่พักแล้วก็ค่าใช้จ่ายต่อเดือน5ล้านวอนค่ะ 그래서 거기에 소요되는 비용은 매달 한 500만 원 정도 됩니다. โดยประมาณนะคะ 한 모두 쌀 전체 해서 한 500만 원 정도입니다. แต่ว่าเงินที่เข้ามาสำหรับคนที่เข้ามาพักต่อเดือนก็ประมาณอยู่2ล้านกว่าขึ้นค่ะ 근데 우리가 태국 사람들한테 회비로 걷는 돈들은 한 250만 원 정도 됩니다. ตอนนั้นน้ำเองก็รู้สึกมีความกังวลนิด 그때 마음에 걱정이 있었습니다. เพราะว่าค่าใช้จ่ายที่เข้ากับรายจ่ายนั้น
ไม่สอดคล้องกัน 왜냐하면 수익과 지출이 알맞은 비율로 있지 않았기 때문입니다. แล้วน้ำก็อธิษฐานกับพระเจ้าว่าควรที่จะทำยังไง 그래서 하나님께 기도하기 시작했습니다. 어떻게 하면 될까요, 주님? น้ำก็ยังไม่ได้รับคำตอบค่ะ 그때 당시 아무 음성이 들리지 않았습니다. แต่น้ำก็ช่วงที่เราตกลงกันน้ำก็ตกลงว่าน้ำจะจ่ายเท่าเดิมเหมือนที่เราเคยจ่ายมาค่ะ 하지만 우리 스태프들이랑 이야기할 때 나는 예전에 냈던 돈을 그대로 내기로 결정을 했습니다. เพราะว่าวันหนึ่งน้ำก็คิดถึงที่พระวจนะของพระเจ้าที่บอกกับเราว่าอย่ากังวลเลยในเมื่อสิ่งที่เราให้เจ้าทำนั้นเป็นสิ่งที่เราฝากไว้ 어느 날 말씀의 실제를 보는데 내일 일을 염려하지 말라 라고 했습니다. เรามีทางออกให้เจ้าเสมอ 우리는 항상 해답을 가지고 있기 때문입니다. แล้วพระเจ้าก็บอกกับน้ำว่าเราเป็นผู้ที่สนับสนุนเจ้า 그리고 하나님께서 말씀하시기를 내가 너의 공급자다. บ้านนี้มีรักที่อยู่ตรงนี้คือไม่ได้มาจากความคิดของน้ำเอง แต่นั่นคือเป็นน้ำพระทัยของพระเจ้า 그리고 아가페하우스가 여기 존재하는 이유는 너 때문이 아니라 하나님의 뜻 가운데 있기 때문이다. พระเจ้าก็เลยบอกกับน้ำว่าให้วางใจพระเจ้า 그래서 하나님께서는 나를 의지해라라고 말씀하셨습니다. น้ำก็เลยตัดสินใจว่าจะวางสิ่งนั้นไว้แล้วก็ทำในสิ่งที่พระเจ้าฝากไว้กับน้ำ 그리고 나는 내가 할 수 있는 일을 하면 하나님께서 하실 일을 한다고 믿었습니다. แต่หนึ่งเดือนผ่านไปเงินที่น้ำเก็บไว้ มันก็ค่อยๆหายไป 그리고 한 달이 지나자 점점 제가 모아놓았던 아가페하우스의 돈들은 줄어들기 시작했습니다. น้ำก็เลยเริ่มมาปรึกษากับสามีว่าเราจะขึ้นค่าเข้าลงทะเบียนไหม 그래서 남편과 이야기하기를 우리가 태국 사람들한테 받는 회비를 더 늘려야 되는 거 아니야? แต่เท่าที่น้ำมองไปแล้วสถานการณ์ตอนนี้ที่คนไทยที่เข้ามา คือเป็นสถานการณ์ที่ไม่ปกติ 그때 당시 태국 사람들이 한국에 들어올 때 일반적인 상황이 아니었습니다. ก่อนที่จะเกิดโควิด 코로나가 발생했을 때 ส่วนใหญ่คนที่ย้ายงานก็คือคนที่อยู่ประมาณ1 ปีถึง 2 ปี 그때 회사를 이동하거나 하는 사람들은 일반적인 상황이 아니었습니다. แต่ปีนี้เป็นปีที่มันมีการเปลี่ยนแปลงอย่างมาก 올해도 마찬가지로 많은 변화들이 있었습니다. ส่วนใหญ่คนที่ย้ายงานก็คือบางคนมาไม่ถึง1 อาทิตย์ บางคนยังไม่เคยทำงาน แล้วก็โดนไล่ออกจากที่ทำงาน 그리고 아가페하우스에 오래 묵은 사람들은 뭐 일주일 동안 일을 했다가 쫓겨난 사람들도 있고 한 달 동안 일해놨다가 쫓겨난 사람도 있고 어떤 사람들은 아파서 공장에서 쫓겨난 사람들이 있었습니다. ทุกคนที่มาเกาหลีเขามาด้วยความหวังใจว่าเกาหลีเป็นคำตอบที่ให้เขามีชีวิตที่ดีขึ้น 그분들이 한국에 일하러 오기로 결정했을 때 모든 사람들 안에 있던 생각은 한국에 오면 내 삶이 좋아질 거야. แต่เมื่อมาถึงแล้วก็ไม่ได้เป็นอย่างที่เขาคิด 근데 한국에 왔을 때 알게 되는 것은 그렇게 생각한 게 한국말이 어렵네요. 네, 자기가 생각하는 것과 한국의 실제가 똑같지 않았습니다. เพราะฉะนั้นหลายคนก็สิ้นหวัง 그래서 많은 사람들이 소망을 한국에 와서 잊어버렸습니다. หลายคนก็เป็นโรคซึมเศร้า 그 어떤 사람들은 우울증에 หลาย 걸렸습니다. คนก็ไม่มีทางออก 어떤 사람들은 해답을 찾지 못했습니다. แต่เขาได้ยินว่ามีบ้านนี้มีรัก 근데 그 사람들이 소문을 들은 것은 아가페하우스라는 곳이 있다는 것이었습니다. บางคนมาแบบไม่มีเงิน 어떤 사람들은 돈이 없는 채로 온 사람들도 있습니다. น้ำก็ตัดสินใจว่าให้เขาอยู่ไปก่อน 근데 저희가 결정한 것은 이 사람이 돈이 없지만 일단은 묵게 해야겠다. เพราะสิ่งที่สำคัญที่สุดก็คือน้ำต้องช่วยเขา 왜냐하면 우리가 그 사람을 도와주는 게 도와주지 않으면 누가 도와줄 것인가. สิ่งที่พระเจ้าฝากไว้กับน้ำก็คือว่าบัญญัติที่เราให้ไว้ก็คือให้เรามีความรักต่อผู้คน 최소한 우리가 그들에게 줄 수 있는 것은 돈은 아니지만 사랑은 줄 수 있었습니다. แล้วพระเจ้าบอกว่าให้เรารักเขา 하나님께서 말씀하시기를 그를 사랑하라. แล้วพระเจ้าบอกว่าบัญญัติที่เราให้ไว้ไม่เป็นภาระเลยในการที่เราใช้ชีวิตแบบนั้น 우리가 그 사람을 짐으로 받아들여서는 안 된다는 말이었습니다. แต่เรามีกำลังในการที่เราจะทำสิ่งนี้ 하지만 우리가 지금 현재 있는 상황에서 줄 것이 있었습니다. แล้วน้ำก็คิดถึงพระคำของพระเจ้าว่า แล้วคนอื่นเขาจะเห็นพระเจ้าได้ยังไง 그리고 하나님의 말씀에 사람들이 하나님을 어떻게 알 수 있는가? ก็พระเจ้าก็บอกไว้อย่างชัดเจนว่าเมื่อเรารักคนอื่น 하나님께서 말씀하시기를 우리가 다른 사람을 사랑할 때 และทำดีกับเขา 우리가 그 사람들을 섬길 때 ช่วยเหลือเขา 그 사람을 도와줄 때 แล้วเขาจะเห็นว่าพระเจ้านั้นทรงพระชนอยู่ 그 사람들이 우리 안에 있는 살아계신 하나님을 보게 될 것이라는 것이었습니다. น้ำก็ยังไม่ได้เข้าใจขนาดนี้ว่า
แล้วภาระที่พระเจ้าบอกว่าให้ไว้ไม่เป็นภาระนั้นคือยังไง 제가 이해할 수 없었던 것은 우리가 그 사람들의 짐을 대신 져주는데 이게 어떻게 짐이 안 되느냐는 하나님의 말씀이 하나님의 말씀이 하나님이 그 짐을 져주실 거라는 말씀이었습니다. น้ำรู้ว่าคนที่อยู่ข้างหน้าของน้ำเนี่ยเป็นคนที่เขาลำบากมาก 제가 아는 것은 내 앞에 있는 사람은 저보다 더 많은 짐에 눌려 있었습니다. พวกเขาไม่มีทั้งงานแล้วก็มีทั้งเงิน 그 사람들은 일도 없었고 그리고 돈도 없었습니다. แล้วถ้าน้ำไปเพิ่มเงินในการที่เข้าอีก ก็จะทำให้เขามีความลำบากมากขึ้น 근데 제가 그 상태에서 입소하는 회비를 올려버린다면 그 사람들의 짐은 더 무거워질 것입니다. แต่วันหนึ่งอาจารย์สันเสริญก็มาถามน้ำว่า 어느 날 김민성 목사님께서 저에게 물어봤습니다. คริสตจักรยงอิงเขาถามว่ามีอะไรที่อยากให้เราช่วยไหม 김민성 목사님께서 그리스도의 대사들 용인교에서 무엇을 거기로부터 어떤 도움을 요청할 것이 있어? แล้วน้ำก็บอกว่าก็มีอยู่ 그리고 저는 있다고 이야기했습니다. ก็อยากให้เขาช่วยในเรื่องค่าอาหาร 용인교회에서 아가페아스에서 먹는 식사비를 도와줬으면 좋겠다고 요청을 했습니다. แต่น้ำก็ไม่กล้าบอกว่าจำนวนเงินต้องเท่าไหร่ 근데 저는 그게 얼마가 필요한지 자신감 있게 요청할 수 없었습니다. น้ำก็ไม่ได้บอกจำนวนตัวเลขว่าอยากให้เขาช่วยเท่าไหร่ 그리고 목사님께 얼마가 필요한지 얘기하지 않았습니다. แต่พระเจ้าก็รู้จักว่าเราต้องช่วยขนาดไหน 근데 하나님께서는 아실 겁니다. 우리가 얼마나 필요한지. แล้วอาจารย์สันเสริญก็มาบอกกับน้ำว่าคริสตจักรยงอิงเขาจะให้ช่วยเดือนละ1 ล้านวอน 그리고 김민성 목사님께서 그리스도의 대사들 교회에서 100만 원을 도와준다고 말씀했습니다. ซึ่งมันเกินค่าที่น้ำไม่คิดว่าจะได้ขนาดนี้ 저는 그리스도의 대사들 교회에서 아가페하우스에 그렇게 많이 도와줄지 생각도 못했었습니다. พอได้จำนวนเงิน1 ล้านในการที่สนับสนุนทุกเดือน 그렇게 매달 100만 원씩 받고 나서 น้ำได้เข้าใจคำว่าบัญญัติที่เราให้ไว้กับเจ้าคือไม่เป็นภาระก็คือสิ่งนี้นี่เอง 그러니까 하나님께서 다른 사람 도와주는 게 짐이 되지 않을 것이라고 하는 말씀이 이런 일을 두고 말씀하시는 것을 알았습니다. ก็เมื่อน้ำไม่ต้องกังวลในเรื่องค่าใช้จ่ายน้ำก็มีความกล้าหาญแล้วก็มีความมั่นใจในการที่จะทำสิ่งนี้ต่อไป 그 이후부터 자신감이 생기고 그 이후부터 믿음이 증가했습니다. และทำให้น้ำได้เข้าใจข้อพระคัมภีร์อีกข้อหนึ่ง 그리고 그 일을 통해서 제가 한 가지 이해한 사건이 있었습니다. ในโรมบทที่12ข้อที่5ถึงข้อที่6ก็บอกกับเราว่า 로마서 12장에 있는 구절인데요. เราทุกคนมีของประทานที่ต่างกัน 우리가 받은 은사들이 다르다고 แต่ 합니다. ของประทานที่เราต่างกันนั้นเราอยู่ในอวัยวะเดียวกัน 근데 우리가 다른 은사들을 가지고 있지만 우리는 한 지체로서 한 몸에 속해 있다고 말합니다. ซึ่งน้ำได้เข้าใจข้อนี้ 그래서 이 구절을 이해하게 และ 되었습니다. น้ำขอบคุณพระเจ้ามาก 하나님께 감사드립니다. เพราะพระเจ้าบอกว่าของประทานแต่ละคนซึ่งมันต่างกัน 하나님께서 각자의 부르심과 은사가 다르다고 แต่พระ 하였습니다. เจ้าบอกว่าให้เรามีของประทานที่ต่างกันเพื่อให้เรานั้นเสริมสร้างกันและกัน 근데 이렇게 다른 이유는 뭐냐면 서로 섬길 때 그것이 하나가 된다는 แล้วก็ให้ 말씀이었습니다. สำเร็จภาพใหญ่ที่พระเจ้าให้ไว้กับเรา 그리고 우리가 그렇게 할 때 하나님의 큰 마스터 플랜이 이루어진다는 เพราะ 것이었습니다. บางคนก็เป็นอาจารย์ 어떤 사람은 목사님으로, บางคนก็เป็นผู้เผยพระวจนะ 어떤 사람들은 선지자로, บางคนก็เป็นผู้ให้ 어떤 사람은 섬기는 자로, บางคนก็เป็นผู้ครอบครอง 어떤 사람은 결정하는 자로, บางคนก็เป็นผู้เตือนสติ 어떤 사람들은 충고하는 자로, บางคนก็เป็นผู้หนุนใจ 어떤 사람들은 용기를 주는 자로, และบางคนก็เป็นผู้ที่ให้ด้วยใจกว้างขวาง 어떤 사람들은 큰 마음을 가지고 다른 사람에게 주는 것으로. นี่คือข้อพระคัมภีร์ที่น้ำเข้าใจอย่างมากในปีนี้ค่ะ 이것은 올해 제가 가장 많이 이해하게 된 구절입니다. และทำให้น้ำมีความมั่นใจในการที่เดินในทางของพระเจ้า 그렇기 때문에 제가 하나님의 부르심 안에서 자신감 있게 걸어갈 수 แล้ว 있습니다. น้ำรู้เลยว่าไม่เป็นภาระจริงๆเลยในสิ่งที่พระเจ้าฝากไว้ 그리고 하나님께서 내게 맡겨준 게 절대 짐이 아니라는 것을 알게 되었습니다. เพราะว่าน้ำมีพี่น้องมากมายที่เป็นอวัยวะเดียวกัน 왜냐하면 저에게는 저와 함께 동역을 하고 있는 형제 자매들이 있기 แต่ 때문입니다. เราเป็นทีมเดียวกัน 우리는 한 팀입니다. ขอบคุณพระเจ้าค่ะแล้วก็ขอบคุณ 하나님을 ทุกคนค่ะ 찬양합니다. 그리고 모두에게 감사드립니다.